봄꽃을 보니 김시천 꽃은 짧은 것 반복되는 일에 매달려 봄꽃을 놓치는 건 바보같은 일이다. 봄꽃을 보니 그리운 사람 더욱 그립습니다. 이 봄엔 나도 내 마음 무거운 빗장을 풀고 봄꽃처럼 그리운 가슴 맑게 씻어서 사랑하는 사람 앞에 서고 싶습니다. 조금은 수줍은 듯 어색한 미소도 보여주고 싶습니다. 그렇게 평생을 피었다 지고 싶습니다. 이 봄엔 너무 좋습니다. 다음 영상에서 만나요.